이게 맞아? 이게 맥주가 맞아? 자, 작품 설명해주세요. 이 작품은 피 흘리는 해골과 귀여운 꼬마 여양. 이거는요? 이거는 해골 감바스입니다. 먹기 싫어. 너무 잘 만든 거 아니야? 이야, 맛있겠다. 잘 먹겠습니다. 남은 밥은 뭐 했어? 초밥. 아, 뭔지 알았어. 와, 그래서 한 명이 추가가 왔어. 기다리시는 거예요?
난 어때? 젖어 있어. 싫어? 한 번만 만져볼래. 와, 미끌미끌. 여기 나도. 나한테 점프하면 어떡해, 무서워. 오빠 핸드폰에 붙었어. 화면에. 어디 갔나 찾는 거 봐. 물도 있어서 개구리가 많으네. 엄마와 함께 무장 기동대가 대기하고 있다는 사실을 알려줍니다.